안녕하세요. 전미화가 인사합니다. 제가 또 조그마하니 이쁜 산을 한 점 또 봤습니다. 밑에는 단풍잎이 노랗게 들고 또 두문두문 산골짜기가 있고 멋있는 호피네요. 이거 까만 나무도 멋있죠. 진짜 이건 나무가 아주 멋있고 매력이 있네요. 물때가 그냥 어찌게 많이 끼는가 호피도 아닐까지 보이네요. 나오기는 잘 나왔는데 호피가 아닐까지 보이죠. 또 이걸 깨끗이 씻으면 무늬가 어찌게 나올란가 모르겠네요. 대충 좀 닦았더만 이렇게 이쁜 색깔이 나오네요. 진짜 이쁜 색깔이죠. 사람이 조금만 이렇게 힘을 쓰면 이렇게 이쁜 호피를 또 볼 수가 있네요. 자화도 너무 귀엽죠. 안녕하세요. 또 한 점 했나봐요. 우리 신라맛은 호피를 잘 본답니다. 저는 물이 깊어갖고 촬영하기도 아주 힘드네요. 왜 근데 여기는 물이 엄청 깊어. 그거는 야프구만. 자빠질라네. 또 우리 쓸맛이 쓸만한 호피를 한 점 또 이렇게 해왔네요. 이렇게 보이면 곰보가 많이 지켜갖고 있죠. 좋은 호피는 아니지만 그래도 그대로 봐줄만 합니다. 호피는 좋기는 않지만 제가 또 이렇게 한 점 보여드릴게요. 사이즈는 크네요. 이제 호피가 워낙 못생겨갖고 물 속에서 오래오래 있어갖고 때가 그냥 시커무네요. 이쪽으로 한번 보여드릴게요. 호피가 어디가 숨어있는가 모른게 이렇게 땅을 열심히 파다보면 앉은 호피라도 이렇게 가끔 볼 수가 있답니다. 이거 호피 한 점 있죠. 더트는 않지만은 그래도 구경이나 해보세요. 그래도 열심히 파니까 앉아놨다나 이렇게 또 호피를 구경을 한답니다.
떼를 다 파놓고 이제 꾸중물이 가라앉으면 이렇게 깐다 이렇게 댕겨서 본답니다. 여기 호피 같지도 않은 호피, 좋다는 호피가 한 점 보이네요. 천천히 이렇게 파놓은 게 뻗어없이 이거 도토는 않지만은 한 점 보이네요. 진짜 호피 찾기 힘들죠. 그래도 그것도 호피다고 좀 닦아놓은 게 쬐가 괜찮죠. 제가 또 찾은 것만 해도 얼마나 감사해요. 이런 호피라도 저는 기분이 엄청 좋답니다. 이 호피는 조그마해도 그런대로 귀엽게 생겼네요. 이도 이쁘게 나왔죠. 또 호피도 우리 하산 약초가 또 해왔답니다. 이렇게 이제 사진 찍고 이제 가는 건 다 이거 다 두고 간답니다. 이 호피는 또 슬럼맛이 한 점 해놨는데 좋기는 한데 파가 너무 심하네요. 그래도 또 9개나도 허실하고 이렇게 또 보여드린답니다. 이 호피는 황금 호피네요. 아, 그렇게 좋은 호피는 아니지만은 그래도 깊은 물에서 캐냈을게 또 기쁜 마음으로 봐주세요. 이 추운 데서 호피 찾은 것만 해도 얼마나 기특해요. 이 호피도 좋은 호피는 아니지만은 그래도 기쁘게 봐주세요. 이 호피도 노란 황금 호피네요. 아직은 쓸만한 호피는 한 점도 안 봤습니다. 이따가 또 좋은 호피 나오면 보여드릴게요. 이 호피가 좋았으면 참 좋았을 텐데 쓸만한 호피가 아니니까 아쉽네요.